แวะซื้อเลขมาเป็น 10 ร้านละ ร้านใดก็ว่าบ่มี โอ้ กูละเมื่อย มึงเบิ่งน้ำมันรถดูนี่ ลงสองขีดสามขีดละ เบิ่งสั่งผู้ข้าขับรถอยู่ โตซ้ำ คันมีคนมาบอกกูว่า เลขแมงมุมนี่หายากที่สุดในโลก กูสิบ่เถียงมันจักคำเลย กูบอกมึงว่าบ่ต้องซื้อเลขแมงมุมหั่น กูบอกมึงจักเทื่อแล้วว่ามันสิออกเลขเอี้ยน แนวเขาเจ้าว่าเลขเด็ดเนาะ งวดแล้วมึงก็เว้าแบบนี้ กูก็บ่เคยเห็นมึงถืกจักเทื่อ แต่อาจารย์ลาว อาจารย์มาแต่ไสของมึงอีก อาจารย์ลาวมาตั้งแต่ภูเขาควายพู้นนะ มึงฮู้ซำบ่ ภูเขาควายหั่นมันอยู่ส่วนใดของเวียงจันทน์ ก็อยู่ทางไปบ้านเกินหั่นเด้ อีหลีติ กูละคิดว่าอยู่ทางวังเวียง หำ มื้อแลงเลขสิออกหยัง ข้อยว่ามันต้องออกเลขยุงแหละอ้าย บ้านใดเขาเจ้าขายเลขยุงบ่ฮะ จั่งได้ปืนกะลั่นใส่หัวมึงแหละ มึงอย่าเว้า บ่ดี บักห่า มึงไปยิงมันเฮ็ดหยัง มันเว้า ปืนห่านี่ของปลอม อยู่ละล่ากะลั่น ลั่นป้ามึงติ เลือดเต็มรถจั่งซี้ ไผสิกล้าขายเลขให้มึงบักนี่ ไผสิฮู้เนาะ จับปืนไปจับปืนมาแล้วมันลั่นเอง สรุปว่ามึงสิซื้อเลขแมงมุม กูบอกมึงแล้วว่าเลขอันนี้หั่นมันเลขเด็ด หมู่กูบอกมา กูต้องซื้อนำหมู่ กูก็หมู่มึงคือกัน กูซื้อเลขเอี้ยน แล้วมึงมั่นใจซำบ่ว่ามันสิแม่นเลขเอี้ยนแท้ มึงก็ฮู้ว่าคนคือกูหั่น คันบ่มั่นใจอีสังหั่น กูบ่ซื้อ อันนี้กูมั่นใจว่าเลขเอี้ยน กูตัดสินใจแล้วว่ากูสิซื้อเลขแมงมุมนำหมู่กู คันมึงบ่ซื้อเลขเอี้ยนเป็นหมู่กู มึงก็ซื้อเลขหมา มึงเด้ซั่น คือบ่มาซื้อเลขแมงมุมเป็นหมู่กูซั่นน่ะ เออ ก็ได้ กูนี่เป็นคนฮักหมู่ฮักคู่อยู่แล้ว หมู่ซื้อเลขหยัง กูก็ซื้อนำ เดี๋ยวกูนี่สิแสดงให้มึงเบิ่งว่ากูนี่ฮักหมู่ฮักคู่ส่ำใด มึงถ่าเบิ่ง ฮัลโหล อีเจี๊ยบ เลขแมงมุม 473 5,000